శీతాకాలం వచ్చిందంటే చాలు ముఖ్యంగా శరీర రోగనిరోధక శక్తి తక్కువ ఉన్న వాళ్ళతో పాటుగా అప్పటి వరకున్న ఆరోగ్యవంతులు కూడా దగ్గు జలుబు వంటి ఫ్లూ సంబంధిత వ్యాధులతో బాధపడుతూ ఉంటారు. అయితే అలాంటి సమయాలలో ఈ చిన్ని ట్రిక్స్ పాటించడం వలన ఎంతో ఉపశమనం లభిస్తుంది. ముఖ్యంగా ఈ సీజన్లో అధిక వేడిని కలుగజేసే జంక్ ఫుడ్స్, స్పైసీ ఫుడ్స్ తినకపోవడమే చాలా మంచిది. అలానే తులసి ఆకులను బాగా మరుగుపెట్టిన కషాయం తీసుకోవడం ద్వారా చలికాలంలో వచ్చే దగ్గును నియంత్రించవచ్చు. అలానే ఒక రోజులో 2 సార్లు గోరువెచ్చని నీటిలో కాస్తంత పసుపుని కలుపుకుని తాగడం లేదా పాలలో కూడా పసుపుని కలుపుకుని తాగడం ద్వారా కూడా త్వరిత వేగంగా ఈ దగ్గు తగ్గుతుంది. ఇకపోతే అర స్పూన్ నల్ల మిరియాల పొడిలో దేశీయ ఆవు నెయ్యిని కలిపిన ఏదైనా ఆహారం లేదా పానీయం తాగడం ద్వారా కూడా ఈ దగ్గును నియంత్రించవచ్చు.